나는 재채기를 하면 성별이 바뀐다. 이추. 아이 모래바람 장난 없네. 이추. 빨리 촬영하러 가야겠다. 자 스탠바이 액션. 오케이 컷. 자 다음 씬 넘어갈게요. 아직 대사 한 줄도 없지만 열심히 하면 기회가 꼭 오겠지? 감독님 큰일 났어요. 무슨 일인데? 출연하기로 한 남자 배우가 잠수를 탔어요. 뭐라고? 아씨 큰일이네. 바로 다음 씬인데. 야 현장에 대체할 사람 없어? 남자 배우? 에이큐! 제가 하겠습니다. 못 보던 분인데? 아 그게 중요한 게 아니지. 자 촬영 바로 들어갈게요. 얼른 말하지 못해? 나는 말할 수 없다. 그렇다면 코 간지럽히기 그것만은 안 된다. 에이큐! 에이큐! 재채기를 하더라도 나는 말할 수 없다. 방금 뭐가 지나가지 않았어? 잘못 봤나? 자 코 간지럽히기부터 다시 갈게요. 안돼!